키 보여? 이 밑에 보여? 아, 나 키가 안 돼가지고 카페트에 올라가 있거든. 봐요. 괜찮아요. 전원 청정 맥스. 맞지? 아니 했는데 이제 하면 된다. 안 되더라. 응, 이제 됐어요. 됐어요. 응. 키가 안 돼가지고 너무 웃겨. 이렇게 얘기하면 다르다. 꺼져봐라. 죽방 날린다 했는데 왜? 죽방 되나? 내가 그랬지 주방 하지 말고. 강냉이. 아니 주방 하지 말고 내가 꼬작 빗대를 했거든. 강냉이 틀고. 그래서 내가 와 씨발 몽둥하게 안 깼는데 이랬단 말이야. 주방 날린데 야 여자한테 주방을 꼬지마 때리라 했거든. 안 때릴 때? 왕반치 쓰리강 제대로 만나. 내가 때려. 니 자꾸 다니서 이러는 거야 나한테. 완전이지 않냐? 근데 내가 꽂아와라 했거든. 내가 가정폭력은 신고 안 됐다. 근데 색깔이 대박이네. 와 완벽. 오. 아니 그냥 놔두면 걸려요. 오 색깔 예쁘네.